ভাইসাব, গাঁওর মানষে কিতা বিয়া শাদি করে নি? ই কিতা কইন ভাইসাব? গাঁওর মানষে কিতা বিয়া শাদি করে না নি? না, কইয়ার আর কি, আমিও তো অউ কাম করাই। ও, বুঝছি, বুঝছি, বুঝছি। ভাইসাব, যাই কি? সালামু আলাইকুম। ওয়ালাইকুম সালাম। আর নম্বর তো দিছি, যোগাযোগ করিও। আসসালামু আলাইকুম। ওয়ালাইকুম। এই, থমথম, থমথম, উবা, উবা, উবা। উবা, উবা বে, মরে না বে, ভাই, মেলে রা, মরে না বে। উবা, উবা, উবা। ও বে, ইনাতগঞ্জ যাইবা নি, ইনাতগঞ্জ? জি না ভাইসাব, যাইতাম না ইবায়দি। কেনে, কিতার লাগি? গাড়ি ইখানর চেয়ারা গজিছে নি, রাস্তাত বার করছো, যাইতায় না করে। ভাইসাবরে যেমন চিনি চিনি লাগের। আপনে আবার কে? গাড়ি থাকি লামউক্কা, তে বালা টুকে চিনবা নে। ওই, ওই, ওই। আমার নাম আবুল, অত সহজে করি না ভুল। আবুল? আবুল? আতর আলী। আমি আতর আলী। আতর আলী। বন্ধু, ও বন্ধু। ও বন্ধু রে। ও বন্ধু রে। ও বন্ধু রে, তুই অতদিন কুয়াই আছলে রে? তুই জানোস না নি রে, আমি যে টাউনো থাকতাম। বন্ধু, আমি তো অখন টাউনো থাকি না নি। টাউনো? অখন বাড়িত আইছি। হাছা নি? তুই বাড়িত যাইস। আমারও বাড়িত যাইস, কিন্তু কইলাম। তে যাই কি? হ্যাঁ, আমিও ইনাতগঞ্জ যাইতাম। ওকে। আচ্ছা, যাওগি, আমার বন্ধুরে লইয়া যাওগি, যাওগি। আমি আটিয়া যাইমু নে ইনাতগঞ্জ। ওকে, আইস কিন্তু বন্ধু, আইস। হ্যাঁ, আইস, আইস। আতর আলীর বাড়ি কইলে দিশা দেখাইয়া দিবা। আচ্ছা, আচ্ছা। বন্ধু, আতর আলীর বাড়ি কইলে দিশা দেখাইয়া দিব। আচ্ছা, বন্ধু, আইস। আইস, আইস, আইস। ওকে। আচ্ছা, মনে করি আইস। আচ্ছা তারেক, তোমার যে বিদেশ যাওয়ার ভূত উঠছিল মাথাত, লামছে নি? অয়, আমার অত সুন্দর ডার্লিংরে দেশে থইয়া আমি বিদেশ যাইতাম পারতাম নায়, অতার লাগি লামাইলিছি। এখন কিতা করার সিদ্ধান্ত নিছো? দেখি, একটা ছোটখাটো ব্যবসা করা যায় নি। আমি তো আর অত বড় লোক নায় যে বিজনেস করতাম। এক কাম করো, অউ টেকা দি বিজনেস না করিয়া বিয়া এখান করিলাও। হাছা কইরায় নি? তুমি আমার ঘরো আইবার আগে কিতা হতিন পাঠাই দিতায় নি? হতিন? হতিন কিতা? জাতে আছলায় কুমারীর ঝি, আর হরারে দেখিয়া কইরায় ইটা কি? মানে? কিতা কইতে চাইরায়? কইতাম চাইরাম, গ্রামর ফুড়ি অইয়া হতিন চিনরায় না। এক বেটায় যুদি দুখান বিয়া করে, তে অখানরে হতিন কয়। ও, তে আচ্ছা, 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 তুমি বিয়া করিও না। কাজলি, হউ টেকা আতো থাকলে খরচ করিলিমু। তে বড় আশা করি কইছো, তে বিয়া এখান করিলাই। খালি করিয়া দেখো, তুমারে আমি জেলর ভাত খাওয়াইমু। কেনে? তুমি আমারে জেলর ভাত খাওয়াইতায় কেনে? ইয়ান জানো না নি? পয়লা বউর অনুমতি ছাড়া বিয়া করলে জেল খাটা লাগে। পয়লা বউ? বুঝলাম না। বিয়া করলে আমি তো তুমার পয়লা বউ অইমু। না রে বাবা, তে আমার জেলর ভাতও খাওয়ার দরকার নাই, বিয়া দুখানও করার দরকার নাই, তুমিউ আমার পয়লা বউ। অউ জাগাত আইলায়। ইয়াল্লা রে বাবা, আমার যখন বিয়া অয়, তখন তুমার মার বিয়া অইছে না। আর অখন তুমি বড় অইয়া বিদেশ ঘুরিয়া আইছো, মাশাআল্লাহ। দিন যাইতে রে ফুত দেখাও যায় না, কেমনেদি যায়গি। ওই গো মাই, দিন যাইতে দেখা যায় না। আর ফুফু, আমি বড় এখান আশা লইয়া আইছি। কিতা রে ফুত তুমার আশা? সৌদি আরব তনে আইছি এখান বিয়া করবার লাগি। বালা বেটা, ইখান তো ফরজ কাম, করিলাও। ও বা, তে কুনু মুখা দেখছো উকছো নি? ওগো, চাইরো মুখায় দেখরাম, কিন্তু পছন্দ অর না। ও বেটা, আমরার গাঁওত তো যত রায়বার আছইন, তারারে ধরো, ধরলে বিয়া অইযিবো। ইতা রায়বার উবারে কামে আয় না। আচ্ছা ওগো, কাজলিরে কিতা বিয়া দিতায় নি? অয় রে ফুত, দিতাম। অইলে আমার আশা অইলো বেটা, বড় এখান ঘর দেখিয়া দিতাম। কিচ্ছু যুদি মনো না করইন, তে ঘরর ফালা ঘরো লাগাই দিন না কেনে? কিচ্ছু বুঝলাম না রে ফুত। তে আপনারে আমি সরাসরি কইলাই, কাজলিরে আমার পছন্দ অইছে, আমি কাজলিরে বিয়া করতাম চাইরাম। আমার গেছে যুদি কাজলিরে বিয়া দেইন, আমি সুখে রাখমু, শান্তিতে রাখমু, ইনশাআল্লাহ। আচ্ছা রে বাবা, তুমি আমারে সময় দেও, আমি চিন্তা করিয়া দেখমু নে। তে অখন উঠি দিলাম ফুফু। আচ্ছা, আমি জানাইমু। আচ্ছা, সালাম। আল্লাহ, অউ ফুড়ি আছে টই টই করিয়া ঘুরাত। মুরুগরে চাইরটা ধান দিত, চাউল দিত। না, ইখান নাই। বাপরে, কুনানো যায়, কুনানো অয়, তাইও জানে। তাইরে লইয়া অইছে আমার যত জ্বালা। বিয়া দিয়া বিদায় করলে আমার জান বাঁচবো। আল্লাহ, যে দিনকাল পড়ছে, কাম নাই, কাজ নাই, বিয়া নাই, হেঙ্গা নাই, লকডাউন অই গেল না কিতা, বুঝলাম না। ইবায় আবুলও আইছে, আমার কিতা রুটিত ফিকড়া উকড়া উঠি যাইবো নি, কুনতা বুঝলাম না। আল্লায়উ জানইন। আল্লাহ, আমার নি রুটিত ফিকড়া তুলি দেয়। মাইলেনে রাখলে নি তে, তে নি সকালে বিকালে দুইটা করি বিয়া করো, তে না আমরা চলতাম পারি। হ্যাঁ? ইখান নাই, ইখান। ও আতর আলী ভাই। মরে নি, মরে? জি, জি, আপনারে ডাকলাম। কিতা? দরকার আছে, খাড়াউক্কা। কিতা দরকার? আমি বিদেশ থাকি আইছি, তুমি তো জানো। তুমার বাক্কা নাম ডাক সুনাম হুনলাম, কিন্তু আমি তো কুনু প্রমাণ পাইলাম না। হ্যাঁ? তুমি প্রমাণ পাইলায় না? কিতা প্রমাণ চাও? কিতা, কিতা? আমি বিয়া করতাম, কইন্যা পাইয়া না তুকাইয়া, আর তুমি আমারে দেখো না নি। ও ভাই, হুনো বা, মনে অর যেমন লকডাউন পড়ি গেছে আর কি। আমি মরতাম উনা উপাসে। তুমি বিয়া করতায়, তে তো আমারে কইতায় না নি। আমারে কইতায় না নি, তে তো আর আমি উনা উপাসে মরি না। তুমি কি জাতর রায়বার অইলায়? বিদেশি অকল দেশো আইলে রায়বার অকলে বাড়িত লাইন ধরি দে, কিন্তু আমি তো তুমারে পাইলাম না। ও হুনো বা, ও হুনো বা, ইতা তো কইন্যাইন্তর বেলা লাইন দেইন। তুমি কিতা কইন্যা নি, কইন্যা নি? কইন্যা নায়, আমি তো দামান বা। আমার লাগি বালা এগু কইন্যা দেখো। মানে অইলো গি আপনার কুন সাইজ লাগবো? মানে, কইতাম চাইরাম আপনার কিতা চয়েস? আমার সুন্দর মুন্দর এগু ফুরি দরকার। আমারে সুন্দর চাইয়া এগু ফুরি দেও। আচ্ছা, বুঝছি তো। আতর আলী রায়বারে বুঝইন না নি, তা বুঝিলিছি, বুঝিলিছি। মানে অইলো তুমার অইলো এগু দলা মুখা কালা, মোটা মুখা চিকনা, আর মনে করো লাম্বা মুখা এগু বাট্টি কইন্যা অইলে চলবো না নি? ধুর, ধুর মিয়া। তুমি কি জাতর রায়বার আমি বুঝিলিছি। এর লাগি তো তুমি উনা উপাসে মররায়। কুদাও কেনে, বুঝাইয়া কইলেউ তো অই যায় না নি? ওই যে শেফালি ফুফু, শেফালি ফুফুর ফুরি যে কাজলি, অনো দেইখো চাইন কুনতা করতায় পারো নি? আচ্ছা, একটা কথা জিগাই চাই তুমারে। বিদেশ থাকতে কিতা তুমার চকুত কুনু ডরফ উরফ দিছলায় নি? না, না, ডরফ দিত কেনে বা? না, বুঝরাম, চউখে তো পরিষ্কার ভাবে কাজলির বায় গেল কিলা। অখান চিন্তা করলাম। মনো যখন করাইয়া দিলাইছো, মনো করো কাজলির মালা তুমার গলাত পড়ি গেছে। ফুফুরে আমি আকার ইঙ্গিতে কিছু ইশারা দিয়া আইছি। হ্যাঁ, তুমি মাতলে পুরা অইযিবো। লকডাউন খুলা, লকডাউন খুলা, আমার মনো করো 50% কাম আগুয়াই দিলাইছো, পরিষ্কার করি দিলাইছো। এরে রে বাবাই, তুমি অবশ্য আমারে টেকা উকা দিও না, দূর খুলিয়ে কেনে? ইয়ো, রিয়াল টিয়াল থাকলে দিলাইও, তুমার কিবা কষ্ট অইবো টাউনো গিয়া ভাঙ্গাইতে উঙ্গাইতে আর কি। আমার বায় একটু নজর রাখিও আর কি। সমস্যা নাই, সমস্যা নাই। ঠিক আছে, কত গজ কত? আছে, আছে, ঠিক আছে। তে তুমি আমারে জানাইও। আচ্ছা। আচ্ছা। রিয়াল? দিমুনে, দিমুনে আছে, আমার কাছে আছে, দিমুনে। আচ্ছা। না, লকডাউন মনে অয় শেষ পর্যন্ত ছুটে। আল্লাহ, আল্লাহ রে বা, আল্লাহ রে বা, সোনা। অত বইল বার চাইলে অইবো নি এক বাড়ি? ও বুয়াই, বুয়াই গো। আল্লাহ রে বা, তুমার বাড়িত তো আমার বেইল গেল গি, হিবায়দি কত দামান কইন্যাইন্তে আমার বার চাইরা গো। বুয়াই গো, অত দেরি করলে অইবো নি গো? আরে, দেরি করলাম না। ওরে বুয়াইয়া গেলাম। একজনে গুয়া খাইছে না না, ঠিক আছে, ইখান তো খাওয়াই যায়, কিন্তু হিবায়দি আমার দামান কইন্যাইন্তে আমার বার চাইরা। এক বাড়ি যদি আমার সময় দিলাই। কুলতে হকলখানো সময় দেওয়া লাগবো। দামান কইন্যা খালি মিলাইতায়। না, না, ওই যে বইবো নি। ঠিক আছে, ঠিক আছে। আইও, আইও। বই যাও, বই যাও। গুয়া খাও। ইয়া আল্লাহ। না, খাইরাম। আমি চেয়ার আনি দিও। বও, বও। আল্লাহ, আল্লাহ, কি তরে সাজার আমার উপরে দিয়া, আমি না বুঝরাম গো বুয়াই। বুঝছি রে বউ। অখন বিষয়টা অইলো গিয়া, বুয়াইয়ে আমারে কুন সাসপেক্টর লাগি খবর দিছইন, অখান তো একটু কইতায়। এই, ই ফুড়ি ইগু তোর চউখো লাগে না নি? ইয়া, কুন ফুড়ির কথা কইরায়? একটু বিস্তারিত বিবরণ দেও গো বুয়াই। এই, আমার ফুড়ি ইগু তোর চউখো লাগে না নি? ও, আচ্ছা, ও কাজলির কথা কইরায় নি? ওরে বা। আল্লাহ মাবুদ, তেউ কুন ধরনের, মানে কুন সাইজর দামান চাইরায়, অখান একটু আমারে কইতে অইবো না নি? ও বেটা, হুন, আমি তোর বইন না। না, ইখান ঠিক আছে বুয়াই। আমার ফুড়ির লাগি বালা, পয়সাআলা, বড় ঘর, বুঝছস নি? বড় লোক দামান দেখতে। আল্লাহ, আতর আলী রায়বারে যেখান দায়িত্ব লইলাইন, কুনু টেনশন নাই, কুনু টেনশন নাই। টেকাআলা, গাড়িআলা, বাড়িআলা, জমিনআলা, হকলতা মিলবো। বা, টেকা, গাড়ি, বাড়ি থাকতো। থাকতো নি? মনে করো অই গেছে, মনে করো ফাইনাল। এই হুন, আমার এগু ফুড়ি লাগে। আমার ইচ্ছা অইলো টেকাআলা বড় লোক, বুঝছস নি, গাড়ি বাড়ি আছে, ওলা এগু দামান। ও আল্লাহ, ও খোদা। মনো করো বিয়া দিলাইছি। কানা অউক, ফুকরা অউক, এগুর গেছে বড় লোক দেখিয়া বিয়া দিমুই আমি। ওই রে ভাই, তুই অইলে আমার ভরসা। না, ভরসা তো রাখতাই অইবো। আম্মা, ই আতর আলী মামু আমরার বাড়িত কিতা লাগি? এরে, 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 তুমার খান, তুমার খান, তুমার খান, দিলাইতাম, দিলাইতাম, অখানউ মাতরাম। এরে মামু, আমরার বাড়িত রুটি বিচতো নায়। যাও, বাইরে মুখা যাও। আরো গাউর ফুড়িন আছে, অতারে দেখো। এই বেটা, ইগুর কথা হুনতাম না। আর কইস না রে ভাই। না, না, অখন গেরামো আছি। কতদিন থাকমু, ইতা শহরর অবস্থা ভালা না। অয়, অয়। না, না, অখন গেরামো একটা দিক লাগাইতাম অইবো। ইতা শহরো পড়তায় পড়ের না অখন আর। দেখি। আচ্ছা, ঠিক আছে। না, না, অখন গেরামো কতদিন থাকমু রে বা? দেখি। হ্যাঁ। আচ্ছা, গেরামর একটা ব্যবস্থা করো। ওকে, ওকে। ও বড় ভাই, ও বড় ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে তো ঠিক চিনলাম না। আমারে চিনতায় না রে বা বড় ভাই, আমি অউ গেরামরউ ফুয়া। ছোট থাকতে টাউনো গেছলাম গি, অউ বিজনেসর কারণে। আপনে অউ গেরামরউ ফুয়া, তে আপনে আমারে বড় ভাই কইরা কেনে? আমি তো আপনার বয়সে ছোট অইমু। ছোট আর বড় কুনু অসুবিধা নাই। আচ্ছা, কও চাইন, ই গাউত আতর আলী ঘটকর বাড়ি কুনটা? ও, আপনে আতর আলী ঘটকর বাড়িত আইছইন নি? তাইন আপনার কে? তান বাড়ি তো অউ একটা। আমি অইলাম গি তার ছোটবেলাকুর বন্ধু। ও, তে আপনে নু কইলা শহরো কিতা ব্যবসা করইন? ও, অউ হে যে একটা করে, অকটাউ, কিন্তু আমি একটু ডিজিটাল আর কি। ও আচ্ছা, তে আপনে টাউনর রায়বার, আর আতর আলী ভাই আমরার গ্রামর রায়বার। রায়বার কইয়া জিনিসটা ফাতলাইও না, ঘটক কইতায় পারো, অথবা মিডিয়াও কইতায় পারো। ভাইসাব, অউ ঘুরি ফিরি এক কথাউ। না রে বা ভাই, এক কথা না। আসলে জিনিসটা অইলো গিয়া একটু ডিজিটাল আর কি, বুঝো না নি? আচ্ছা, বুঝছি, তাহলে যাইরাম গি ভাইসাব। আচ্ছা। আচ্ছা। এলাকাত তো দেখা যায় সুন্দর সুন্দর ফুয়াইন ফুড়িন আছে। মনে হয় কাম অইযিবো এলাকাত। যাও। আতর আলী তো দাদা বন্ধ, তো দাদা বন্ধ, আইবো তো। বই আছে। আইবা তো। কই বা? ও আতর আলী। আইবা তো। আউকা সোনার চান। আজকে আউকা। আসসালামু আলাইকুম। ভাইসাব, আপনারে ঠিক চিনলাম না। আপনে কে? আমি অইলাম গি অউ যে আতর আলী, তার বন্ধু। আতর আলীর বন্ধু? তে তুমারে দিয়া আমার কাম অইবো। কিতা কাম ভাইসাব? কউক্কা চাইন, কুনু বিয়া শাদি নি? আমারে বিয়া করাইতো কইয়া আমার গেছ থাকি টেকা নিছে। বিয়া করাইতে অইলে তো টেকা লাগবো, টেকা নিবো। বিয়া করাইতো কইয়া তো আমার গেছ থাকি টেকা নিলো, কিন্তু বিয়া তো করাইতে পারলো না। না, ইটা তো ঠিক কাম করছে না, কিন্তু আপনে ভুল জাগাত টেকা দিলাইছইন। এখন আমি কিতা করতাম পারি? আপনে কুনু চিন্তা করবা না, আমি টাউনো থাকি আইছি, আতর আলীর লগে আছি, আপনারে বিয়া করাইয়াউ ছাড়মু। হে তো ঘরো নাই, যদি আয় কইবা আমার নাম মুন্না, আমার লগে দেখা করবার লাগি। জি আচ্ছা। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখরায়, কি জাতর ধান্দা মান্দা আরম্ভ করছে। আমি যে আইলাম, আমারে নি কুনু বেড়াছেড়াত ফালায়। আল্লায় জানে। চিনলে কিলা রে? চিনছি, তোর বাড়ি চিনা আমি আবুলর লাগি কুনু ব্যাপারও নায়, কিন্তু তোর বাড়ি দেখি পাওনাদার অকলে ভাঙ্গিলইরা। কুন পাওনাদারর এমন সাহস যে আমার বাড়ি ভাঙ্গিলিতো? অনো আইয়া পাইলাম একজন বনো, নাম কইলা মুন্না। মুন্না? আর কইস না রে ভাই, হকল বেটাইন্তেউ চাইন সুন্দর ফুড়ি বিয়া করতা, অত ফুড়ি পাইতাম কানো? তুই অখন আর কুনু চিন্তা করিস না, ইতা আমার লাগি কুনু ব্যাপার নায়। অখন দুইও ভাই মিলিয়া বিয়া লাগাইমু, সুন্দর সুন্দর ফুড়ি আছে। কস নি? অয়, অয়। অয়। আর ইয়ে করিস না, অত দিনে আইছি তোর বাড়িত, আর কিচ্ছু খাওয়াইতে হইতে নি? না, খাওয়াইও না মানে কিতা কস তুই? কিতা করতে অখন? ও, I, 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 I. এই বাবা, আমারে নে। আয়, আয়, আয়। কিতা? এরে, এরে, একটু খাড়ো চাই গো বইন। আপনে কিতা আমারে কুন্তা কইরা? জি, আমি আপনারে ডাকরাম। আপনে কে? আপনারে ঠিক চিনলাম না। তুমি আমারে চিনতায় নায়। আমি সৌদি আরব থাকি, আর তুমি আমার এক ফুফুর ঘরর বইন। কিতা লাগি ডাকছইন? কউক্কা চাইন। কিলা যে কইতাম, আমি ফুফুরে সবতা খুলিয়া কই আইছি। ফুফুয়ে যেতা কইন একটু মন দি হুনিও। কিতা কইছইন আর কিতা হুনতাম? না, একটু থুড়া বিয়া শাদির ব্যাপার স্যাপার আছে আর কি। কিতা? বিয়া শাদি? আমারে কিতা ঘটক মনে অয়নি? এরে হুনউক্কা, আমরার গাঁওত আতর আলী ঘটক আছে, তানর গেছে যাউক্কা। না, তুমি যদি কও আমি ঘটকও পাঠাইমু। ঘটক পাঠাইবা নি না, ইটা তো আপনার বিষয়, আমি কিতা কইতাম? তাইলে বিষয়টা আমি তুমারে ভাঙ্গিয়াউ কই। আমি সৌদি আরব তনে আইছি বিয়া করবার লাগি, আর তুমারে আমার পছন্দ অইছে, একটু চিন্তা করি দেখতে হবে। আচ্ছা, চিন্তা করবো নে। কাম মনো লয় অই গেছে। এ আতর আলী। কিতা? ই রাস্তাত এই বাতারি পথে কেনে রে? আল্লাহ খোদা, ইখানো বুঝস না নি? ফট করি যাইমুগি, ফট করি। আচ্ছা। আচ্ছা রে আবুল। হ্যাঁ, ক। আমার একটা কথার উত্তর দে চাই। হ্যাঁ, ক, ক। তুই তোর বয়সখান তালা মারি রাখলে কিলা? কিলা এত চকচকা? ইতা অইলো গিয়া টাউনর ইতা বাতাস, বুঝস না নি? বাতাস? সকাল বিকাল একটু তা দেওয়া লাগে। ও। এ আতর আলী, ই তুই ই দাড়ি উড়ি রাখিয়া ই বুসবুসা অই গেছস কেনে? ও, অখানো বুঝো না, টাউনো থাকো তো, গাঁওর হাওয়া বাতাস বুঝো না। দুকচা দাড়ি থাকলে গাঁওত একটু দাম মিলে, দাম মিলে। আর রায়বারি ব্যবসা করাত বালা একটা প্লাস অয়, প্লাস। এ আতর আলী, আমিও তো গাঁওত আইলাম, তে আমিও কিতা দাড়ি রাখা লাগবো নি? না, রাখলে বালা, না রাখলেও বালা। আরোখান প্রশ্নর উত্তর দে চাইন, তুই যে দাড়ি উড়ি রাখছত, বিয়া শাদি করছত নি? ও এক মাত মাতলে রে ভাই, মাইনষর বিয়া শাদি দিতে দিতে নিজরখানর খবর আছে নি? আচ্ছা, আমারে যে জিকাইলে বিয়ার কথা, তুই বিয়া উয়া করছস নি? না রে ভাই, বউত চেষ্টা করছি, কইন্যা তো পছন্দ লাগে না। লাগে না? তে কাম করি দে চল, দুইওগে মিলিয়া এখান বিয়া করিলে। ধুর, ধুর, তোর এমন তোর এই খাইছলত গেছে না। ও তোর ছোটবেলা তোর মুখে দিয়া আইচ্ছে রে ভাই, লে কই। বাবুল, ঘটকে গিয়া আমার কাছ থাকি টেকা খার, কিন্তু এখনো রিয়াল পাইছি না। বস, ধরিয়া লই আইতাম নি? আচ্ছা রে ভাই, ইতা মস্তানি মাত মাতিস না, ঘটকরে কিতা লাগি ধরিয়া লই আইতে? হুনছো না নি বা? তান থাকি টেকা খায়। দেখি তারা আজকে আইবো, কুনু রেজাল্ট দেয় নি। ভাইসাব, কুনু উল্টা পাল্টা মাতলে তারে বাইন্ধা রাখি দিমু। আরে বা, ডরাইস না, আমি আছি। ঠিক আছে, কিন্তু আমি তো অত মাত না। আরে দেখিস, কুনু ঝামেলা অইলে কিন্তু আমি নাই। আমি নাই ইটা। আরে বা, আর চিন্তা করিস না। জি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আইতাম নি, আমরা আইছি, আইছি। আইছি, আইছি আর কি। বাবা, তুমার বাড়িত গেলে তুমারে মিলে না, ব্যাপার কিতা? আল্লাহ রে বা, আমার কত কাম, আমি গাঁওয়ে জালি মানুষ, তুমার লাখান বেকার নি? এই, অত মাতিস না, বহ। ই কিতা কও বা? আমার টেকা খাও আর আমারে বেকার কইরায়। ভাইসাব, আপনে ইতা কুন্তা মনো করইন না জানু। ইতা আপনারে কইছে না, আমারে কইছে। ওই, ওই, তারে কইছি, তারে কইছি। এই, কিতা কইরে? বান্ধিয়া নু রাখি দিমু। না, ইখান ঠিক আছে, আল্লায় আপনারে শক্তি দিছে, বান্ধিতা পারবা, মারতা পারবা, লাথি দিতা পারবা, মুড়কাইতে পারবা। কিতা বা, কইন্যা উইন্যা মিলাইছো নি অগু? কইন্যা যেমন নাকি লাড্ডু আর কি, খসলাইতে আর দলা বলতা, খসলাইতে আর দলা বলতা। আর আমার কাছ থাকি টেকা নেও, বুঝছো না নি, কিতা? না, ইখান ঠিক আছে। ও বা সায়াদ ভাই, বান্ধি দিতাম নি দুইওগুরে? ইতা মাতো না, বুঝিয়া মাতো না নি, বেটারে বান্ধি লইবো। না ভাইসাব, বান্ধা লাগতো না, আইজ তানরে বান্ধি দিমু। কিতা কই মানি? ও। মানে অইলো গিয়া, বালা এক কইন্যার সন্ধান পাইছি, খালি বরি পাতাইবো, উঠলেউ তারে ডুবাই দিবো। কিতা কাজলি, অত দেরি করলায় কেনে? আর মাতিও না। এরে হুনো, যত তাড়াতাড়ি সম্ভব বিয়ার মাত ফাটাও। কেনে? রাস্তাঘাটো যে যেমনেদি পার, খালি বিয়ার প্রস্তাব দিয়া বই থাকে। হাছা নি, তে তো বিয়া বই যিতায়। এরে হুনো তারেক, সবসময় মস্করা করিও না। আমি যে সময় উড়াল মারমু, তখন মজা বুঝবায়। তুমি উড়াল মারি দিবায়? তুমার কিতা ডানা গজাই গেছে নি? তারেক, তুমি সবসময় মস্করা করো। আমি যেখান কই, ওখানতা সিরিয়াস নেও। আচ্ছা কও, আমি সিরিয়াস আছি। জানো নি, রাস্তার মুখো আওয়াত আছলাম, একজন মানুষরে পাইছি। তাইন কইলা তাইন বুঝি সৌদি আরব থাকি আইছইন। আর আম্মার লগে কিতা মাতিয়া গেছইন। আমারে কইলা তান মুখো একটু নজর দিতাম। আসলে বিষয়টা সিরিয়াস নেওয়া দরকার। কাজলি, তুমি কুনু টেনশন করিও না, আমি যত তাড়াতাড়ি সম্ভব বিয়ার মাত ফাটাইরাম। ও তারেক, বিয়ার মাত ফাটাও। তুমি তো জানো, আমরার কুনু গার্জিয়ান নাই। তুমার আমার বিয়ার বাদে তো আমিউ তুমার তানর গার্জিয়ান অই যিমু। আর ই গার্জিয়ানটা অইবো আমার মনর মতো। কাজলি, এক কাম করো না কেনে। কইন্যা বুলে ভাই না। আমরা বুলে টেকা খাই যাই। ও বাবা, আতর আলী এমনে এমনে টেকা খাই না। আরে, ছাড়াছাড়ি নাই, আইজ কইন্যা দেখাইও যাবে। হ্যাঁ? আইজ আর দিক লাগে। আমার সাহেব তুমি ও বুয়া! ও বুয়া! ও বুয়া! চল, যাও, আতর আলী। সিয়া, সিয়া। সিয়া, ও, আইজ কাম অই যাইবো। ও, অনো বও। বা, বা, বা। বও, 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 বও। ও বুয়া! কই গেল? আচ্ছা, দেখো চাই। ভাই, আছইন নি বাড়ি? আছইন নি। ও বুয়া! বুয়াই গো! বুয়াই! গেল না নু বা, দেখো চাই। হুনইন। আমারে তুমরা আসামির লাগাল ধরিয়া আনলায়, আমি কিতা আসামি নি? আসামি নায়, আসামি নায়। আসামির আ বাদ দিলাও, স্বামী অইতায়, স্বামী অইতায়, এর লাগি আনছি। এই আতর আলী, ঘুরাইয়া মাতিস না। আপনারে সুন্দর এগু ফুড়ি দেখাইবার লাগি অনো লইয়া আইছি। ও, ওখানেও কইছি, ওখানেও। ও বুয়াই! বুয়াই গো! আল্লাহ, কই গেলা গো? আও, আও। কিতা অইছে? আল্লাহ রে, আইও, আইও। কিতা লাগি ডাকলে? আতর আলী, আতর লাগাইয়া নু কাম অইছে, খুশির খবর আছে। আও, আও, আচ্ছা রে ভাই, আচ্ছা, আচ্ছা। ওই দেখো, আচ্ছা। ওই দেখো, অনো বও। আচ্ছা রে ভাই, বইরাম। ও, অনো বও, অনো বও, অনো বও। খুশির খবর, খুশির খবর। কিতা বে খুশির খবর? আল্লাহ বুয়াই, ওই যে কইছলাম না নি? বড়লোক দামান, অউ তো লইয়া আইছি, লইয়া আইছি। অউ নি দামান? জি অয়, আপনার পছন্দ অইবো, অউ দামান। আসসালামু আলাইকুম। এই, ও ভাই, এই, তোর লগে আমার কাম আছে। ও ভাই। আবার কিতা কাম এনো? আয় বেটা, আয় আমার লগে আয়। ও বুয়াই। আয়। আচ্ছা। কিতা? কিতা কও চাই? এই শুন, তোরে কইলাম, বালা এগু টেকাআলা দামান দে। ই বুড়া বেটা এগু কই থাকি বয়স? আল্লাহ, বুড়া নায় গো, বুড়া নায়। টেকায় বুড়া বানাইছে। টেকার কুম্বুর, কুম্বুর। না রে ভাই, না। আমার দামান পছন্দ অইছে না। বুড়া এক বেটা। ও কিতা কইলায়? বুড়া নায়, বুড়া নায়। টেকাআলা আছে, smart, smart, smart. তুমি না কইলায় টেকাআলা জামাই দরকার? তারা কই গেলা? ভাইসাব, আপনে চিন্তা করইন না জানো। বুয়াইয়ে মনে করি ইনো শরমাইরা। আফর অই গেছইন মাতাল। বিয়া অনো অইযিবো। তাইলে এক দফায় এক দাবি, দামান তোমার পছন্দ অইছে। ওরে ভাই, তুই যখন কইরে বালা অইবো, তে আলহামদুলিল্লাহ, আমি রাজি আছি। আলহামদুলিল্লাহ, সুবহানাল্লাহ। ও আবু, চাইলে কিতা মিষ্টি আনোস না? ওই, আইও, আইও। আইও, আইও, আইও। বও, বও। কাম অই গেছে রে আবুল, বিয়া অই যাউক অখন কবুল। আয়, আয়। এ কইন্যা দেখিলাই? না, দেখিলাইবা, দেখিলাইবা, দেখিলাইবা। ও বুয়াই, বাগনি কুয়াই গো, দেখি না দেখি। আছে বেটা, ও ভাই কুনবায় আছে কুনুখানো। না, ওই, থাকবো, কুনুখানো থাক। আবুল রে, বউত দিন বাদে বুয়াইর মনর আশা পুরের রে। ইতা সম্পূর্ণ আমার ক্রেডিট রে। বাগনি কুনানো গো, দেখি না দেখি। আছে, আছে, অনো কুনানো আছে। অনো আইছে আমার কি। আম্মা, এরাইন কিতা? মুই কইরাম গো মাই, মুই কইরাম। তুমারে উড়াল দেওয়ার ব্যবস্থা করতাম। বুঝলাম না। হকলতা বুঝা লাগে না। কইরাম গো মাই, কইরাম। তোরে আমি সবতা বুঝাইয়া কইরাম। অখন কও, বুঝাইয়া কওয়া লাগতো না। অবে আও, অখন আও। এরে নয়া কইনা। চুপ। আইরা, আইরা। যা, আয়। আতর আলী মামু ইনো কিতা লাগি? তারা কিতা চায়? ও বেটি হুন, বালা এখান সম্বন্ধ আইছে, বুঝছস নি? অউ দামান পয়সালা। কিতা? আমারে কিতা তুমি বেচিলাইতে চাইরায় নি? ও বা আবুল ভাই, কইন্যা রাজি অইবো নি? কইন্যা রাজি অইবো নি মানি? মা রাজি অইছইন, আর কইন্যা রাজি অইবো না নি? অউ দেখউক্কা, আতর আলীয়ে আতর লাগাইয়া রাজি করিলিছে। ই কইন্যা অইলে আমি রাজি আছি। আম্মা, তুমি জানিয়া হুনিয়া আমারে বিষ খাওয়াইরায়। ইয়াল্লা গো মাই, ইলা মাতিস। আমারে মারিলাও। ও বেটি, আমি মা, বাইচ্চা মারমু কিলা কছাই? তুই চিন্তা করি দেখ, তোর বাপ নাই, ভাই অইগু নাই, আমরা দুই বেটি, মাথার উপরে কুনু ছাত্তি নাই। দামান খুব বালা, পয়সালা, এর লাগি কইরাম, আইজ যদি তোরে আমি বালা পাত্রর আতো দিয়া যাই, সুপাত্রর আতো, আমি মরিয়াও শান্তি পাইমু। যে কথা কও তোমার। ও বুয়াই গো, ও বুয়াই গো, শুকুর আলহামদুলিল্লাহ, ফুড়ি তো রাজি। মানে ফুড়ি তো না মানে অইলো গিয়া, হ্যাঁ। ওরে ভাই, থাক বা। আইও, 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 আইও। ও আবুল, কইন্যা তো রাজি। আলহামদুলিল্লাহ। ভাইসাবরে লইয়া গিয়া, ও ভাই, দিকে তুই মাত। ভাইসাব, আমি বুয়াইরে একটু পরামর্শ করি আইতে। ও বুয়াই, ঘটনা অইলো গিয়া, ও বিয়া শাদির ব্যাপার নায় নি? ওই, ওই। বুয়াই, পুরুষ মাইনষর মন নায় নি? কুন সময় ডুলি যায় ঠিক নাই। বিয়া কিন্তু আইজ রাইতেউ ঘটাইলাইমু। এই, ই কিতা কস? আইজ রাইত কিলা দিমু? আমি তো প্রস্তুত না। আল্লাহ, কুনু পদ্ধতি দরকার নাই। ও বুয়াই, ই রিস্ক লওয়া যাইতো নায়। আমি তো চাইরোবায় খবর লইয়া দেখছি, ফুড়ির আরো দুই এক জাগাত মনে অয় সয় সম্পর্ক আছে। অখন মত করছে, কিন্তু রাইত যদি কুনুবায় ভাগি যায়, তে নু রিস্ক অইযিবো। ও দিলে নি রে ভাই, আরো কুন্দুর আমার ভিতরে হারাইয়া। হুন রে ভাই, তুই যেখান বালা বুঝোস অখানউ কর। তাইলে বুয়াই, কাম নাই অত মত করার। আইজকু রাইতকু বিয়া। তুমার কিতা মন খারাপ নি? তুমার মুখেদি চাইয়া বুঝা যায় তুমি খুশি অইছো না। কে কইলো আমার মুখেদি চাইয়া বুঝা যায় আমি খুশি না? তাইলে তুমি অত বেজার অইয়া বইছো কেনে? জি না, আমি বেজার না, আমি খুশি আছি। আজকে আমরার এত সুন্দর রাইত, তুমি আমারে কিতা চাও? জি না, আমি কিচ্ছু চাইরাম না। আমার আম্মায় বড় শখ করিয়া আপনার গেছে বিয়া দিছইন, কারণ আমার আম্মায় চাইছলা একজন গার্জিয়ান। আপনে কিতা আমরার গার্জিয়ান অইবা নি? কাজলি, আইজ থাকি তুমার তান গার্জিয়ান অইগেলাম। হাছা কইরা, সারা জীবন আমরার গার্জিয়ান অইয়া থাকতে পারবায় নি? অয়। বাবুল রে, হ্যাঁ। কি খানি টানা খাইলাম রে, আর তোর গরান তো যার না। তুই তো আছো খালি এক খাই, খাই, খাই। তুই কিতা করতা? আচ্ছা, এ আতর আলী। কিতা? আমারে একটা জিনিস ক চাই। কও। ফুরিন্তে প্রেম করতে সময় খালি সুন্দর সুন্দর ফুয়াইন দেখিয়া প্রেম করে। করে। আর বিয়া করতে সময় এই বুড়া দুরা বিয়া করে কেনে? আল্লাহ, অখানে বুঝলায় না নি? অখানে বুঝলায় না নি? বুড়ারে বিয়া করে না, টেকারে বিয়া করে, টেকারে, টেকারে। টেকা। করুক, করুক দে। ইটা দি আমরা কিতা করতাম? কিতা করতাম? আমরার কাম আমরা চালাই। চালাই দে।